거 아니야? 아니야, 나 그렇게 멍청하지 않다고. 너무 크다. 야, 내 지금 너가 방에 넣으면 안 돼? 내가 알아서 할게. 말 걸지 마. 말 걸래, 말. 얼마나 유선아. 야, 빈 공간이 이만큼이야. 뭐 야, 패딩 넣어버려. 패딩 자에다가 넣을 거야. 패딩 거의 지 멋대로 할 거면서 왜 물어보는 안 거야? 물어봤지. 저희는 어디에 가지요? 멋진 유선이도 담아줘야지. 야, 민주야. 왜? 나 봐봐. 여기 그 속눈썹 대박이야. 너 했어? 민주가 뚫은 데 가서 이거 주안역에서 5분 거리. 좋다. 뭐 하세요? 식자재 마트 왔어요. 네. 근데 싼 거는 와사비 들어가 있어. 그래? 그럼 그러자. 뒤로 넣어줘. 백정가야. 야, 그거 놔달라고 느끼지 말고 새끼야. 나 눈부셔. 장 다 보고 이제 갈 거예요. 가보자. 도착을 했습니다. 여기서 바베큐하고 여기도 집이고 여기도 집이에요. 야, 너 여기 앉아있어. 고양이네. 귀여워. 애기야. 방울 달려 있어. 귀여운 고양이가 있어요. 귀여운 사내랑. 여보야. 저희는 잘 도착해가지고 짐 정리하고 있어요. 아, 이거지. 얼음이 있어? 있어. 바다 앞에 가서 사진을 좀 찍었고 안녕하세요. 정말 킹받네요. 안녕하세요. 진짜 싫네요. 간단하시네요. 근데 넌 이제 좀 쉬다가 좀 일찍 바베큐 할 거예요. 맞아요. 아, 이름으로 해, 이름으로. 깔끔하자. 아니, 이거 아니야. 와, 맞췄어? 해봐, 뭔데? 뭔데? 그거 애프터 시간 줘야 돼. 올 마인. 정답. 씹어, 잘한다. 자, 간다. 야, 근데 여기서 그거 먹을 수 있어? 아니, 강나이. 마마무 음오야. 음오 아예. 아, 음오 아예. 정답. 와. 야, 지가 맞췄어. 야, 저 쟤 새끼 아니야? 어머. 자, 다음 갈게요. 네. 큰거 내가 맥주 많이 사줘야지. 강나이! 윤서 강나이! 강나이 CM블루 외톨이야. 다음. 자, 다음. 야, 너네 좀 잘한다, 근데. 그러니까 난 못해. 언니, 손에 뭐 하는 거야? 이거 진짜 쉽다. 네. 걷어주는 문제. 자, 윤서. 진짜 모르겠어. 2PM. 그다음에 Take you home tonight. 김미. 우리 집. 정답. 야, 우리 몇 시부터 먹을까? 지금부터 먹으면 안 돼? 네, 지금 해도 될것 같아. 짜잔. 바베큐 하고 있어요. 우리 가자. 왜 나한테 말 안 해? 왜 나한테 말 안 해? 안 걸릴 것 같아. 야, 은희야, 거기 내 자리에 있는 나 핸드폰 좀 갖다 줄 수 있어? 나 사진 한 번만 찍고 싶어서. 야, 목살 존나 맛있게 생겼는데? 은희야, 혹시 내 핸드폰 없어졌나? 벌레 죽었다 여기. 다 단백질이야, 다 단백질이야. 솔직히 나는 오늘 하루 중에 나는 그게 제일 힘들었어. 진 않아. 근데 그 가는 저 자전거를 끌고 가는 길이 맞아? 힘들어. 야, 그리고 라이야, 너 그 통강무 그 한 입에 먹으라고 쪼개놓은 건데 그걸 여기. 이제 꼬치 타임이에요. 삼겹살 목살 호로로록 다 먹어버려가지고 사닭꼬치를 미리 시켜놨었는데 어디더라? 이거 어디 거지? 다른 생각? 몰라. 다른 생각은 성인용품인데? 뭐지? 나 바른 생각 좋아하는데? 이 다른 생각 좋아해? 너 뭐 최근에 썼나봐. 바른 생각 제일 좋아. 너 나와봐. 너 나. 야, 민주 것도 너가 한번 들어주라. 나 혼자 먹는 거야.
우리 노롱이 이렇게 잠들었어. 펜션 사장님이 키우시는 고양이인데 이름이 노롱지래요. 노롱이라고 부르면 된대요. 그래서 내가 이렇게 조끼 벗어줬어. 나도 나 설명해줘. 여러분 이거는 제가 인천에서 데려온 아기 돼지인데 지금 술 먹는다고 신이 났고요. 이거는 제가 그 옆 동네에서 데려온 아기 돼지 투인데 술 먹는다고 이렇게 서로 싫어해요. 난 네가 좋은데? 이렇게 싫어해요. 이뻐. 귀여워. 야 그거는 어떻게 네 손으로 잡아? 우와. 와 개빨라. 우와. 우와 너 죽인다. 우와. 우와 너 퍼포먼스 장난 아니다. 우와. 오메가. 야야야 누룽이 아파 새끼야. 야 아니 저희 가사라 병신아. 야 고양이 문제야. 정신이 없죠 여러분? 저희 다 취했거든요. 안녕하세요. 저는 깜짝 등장 윤선입니다. 애들이 난리가 났습니다. 술을 조금 더 저는 술을 조금 더 먹어야 될 것 같아요. 나는 술을 조금 더 먹어야 될 것 같다. 야, 한 잔 그만해. 나 이참에 다 한잔하자. 아무리도 한잔해. 여러분, 저는 깜짝 MC 윤유선이었습니다. 안녕. 이거 어디서 샀어? 쿠팡. 쿠팡. 여러분 쿠팡에서 살 수 있는. 내가 말했지 12명 안 많다고. 알겠어. 여러분 지금 싸우는 게 진짜 싸우는 거예요. 갑자기 왜 싸우냐면 명시지 씨발. 이들 앞에 펼쳐질 행복하고 멋진 날들을 응원하겠습니다.